আঁর আব্বার নাম মোহাম্মদ এনাম বক্সু, পিতা মরহুম বদর রহমান। আঁরার গ্রামর বাড়ি অইলদে চন্দনাইশ পৌরসভাধীন 6 নং ওয়ার্ড, দক্ষিণ জোড়া জিহাজ ফকিরপাড়া। আঁরা শহরর মধ্যে থাকি পূর্ব বাকলিয়া 18 নং ওয়ার্ডস্থ অগ্রণী ব্যাংক সোসাইটি। তো আঁর আব্বা প্রত্যেক দিনর মতো দুপুরে লাঞ্চ গরি 3টার দিকে প্রায় সময় অনর বাইর অইয়েরে চা ফানি হাইয়েরে আবার আসরর আগে অথবা আসরর পরে বাসাত আইজে দিগই। কিন্তু ঘটনাক্রমে গত হাইল 7 তারিখ মঙ্গলবার আঁর আব্বা ধারাবাহিকভাবে লাঞ্চ গরি রেস্ট নিয়েরে 3টা বাজে বাইর অইয়েরে আর বাসাত ফিরি ন আইয়ে। এই 3টাত্তুন লতি আঁরা অনর বউত খোঁজ খবর লই, বিশেষ গরি আঁর আব্বা বাকলিয়া যিবা রাস্তার মাথা হয়, অর্থাৎ এই রাস্তার মাথা, অর্থাৎ ডেপুটি রোড, ইবা দিয়েরে নাকি এক্কান মানে মোটর রিক্সা লইয়েরে রাতারপুল এবং বলিরহাট ইক্কা গেইয়ে বুলি হঅর। তো আঁরা বউত খোঁজাখুঁজি গইজ্জি, গোডা রাইত 2টা-3টা পর্যন্ত আঁরা খোঁজাখুঁজি গইজ্জি, ন ফাই। এবং আজিয়া ফজরর নামাজ ফরিয়েরে আঁই এবং আঁর ভাই অক্কল, আঁর আত্মীয় স্বজন, আঁরা বেগ্গুনে খোঁজ খবর লই, বিশেষ গরি গ্রামত আঁরা খোঁজ খবর লই, চন্দনাইশ, পটিয়া, দোহাজারী, কেরানীহাট এবং শহরত বাকলিয়া, কালুরঘাট ব্রিজ, এভাবে প্রত্যেক জাগাত আঁরা খবর লই, আঁর বাফরে তোয়াই ন ফাইয়েরে আঁরা এক্কান বাকলিয়া থানার মধ্যে জিডি গইজ্জি। আঁরা প্রত্যেকর হাছে আবেদন, আঁর আব্বা মোহাম্মদ এনাম বক্সু, আঁর আব্বার কালার উদ্দে ফর্সা, মুখত দাড়ি আছে, ফরনে এগ্গো পাঞ্জাবি আছে আর লুঙ্গি আছে, এক্কান চশমা আছে। তো হনো সহৃদবান হনো মানুষে যদি আঁর আব্বারে দেহি থাকন, আঁই মেহেরবানি গরি সি প্লাসর মাধ্যমে এডে আঁরার নাম্বার দিয়া গেইয়ে, অনরা যাতে আঁরারে একটু অবহিত গরন, আঁরা অনরার হাছে চিরকৃতজ্ঞ থাইক্কুম।